Hello YouTube, I am Julie Roberts and welcome back to my channel. If you are here for the first time, hi, I am Julie Roberts and I created this channel for them. So I will support them and as well as learn new K-pop groups such as Seventeen. And if you are here after watching my reaction to Seventeen's Ready for Love, you will know that I quite know Seventeen for a long time now. I know Seventeen for like 3 to 2 years already, but I'm not quite familiar with them. I know some of the members. I know all of their faces, but I only remember half of the members' names and put them on their faces. So I know Vernon, S-Groups, DK, Jun, Sungwan, Jonghan, Mingyu, and yeah, that's it. They are the members that I think I can recognize, but to be more accurate, I'll go check out this Ultimate Guide to Seventeen, and after that, maybe I'll check out the songs that I haven't watched from them yet, because I think I've watched almost all of their title tracks and I know some of their B-sides, but I haven't checked out any full album from them, so maybe I should check that out here in my channel. So let's go and watch this guide first. And for those who are new here in my channel, I have here to take down notes so I will not forget any information from the group that I'm reacting to, and right now Seventeen will be here in my book. So yes, before we start it, please subscribe and like and comment so I'll be motivated to react more to Seventeen. So let's go and watch this video from Nana and Maria, The Ultimate Guide to Seventeen 2021. So let's go and react to this in 3, 2, 1. Hello everyone. It seemed like you guys really like our guide videos. So today we will make a guide to Seventeen. You can comment a group that you want us to make a guide about, and then we'll look into it. Also, when you are done watching the video, please comment your bias. Me and Maria are both OT13. We also both worked on this video, so some places Maria edited and some places Nana edited. Without further ado, let's get started. Seventeen is a 13-membered boy group under Pleatese and Big Hit Entertainment. They debuted on May 26, 2015, with the song Adore You. Seventeen has 3 units. Hip Hop. Oh, I don't know this. Vocal. Uzi. I forget to mention the Uzi and Uzi. Oh, and Joshua. Sungwan. A big excerpt. Yeah, I don't know who's Sukyu, I know DK. And performance team. I've watched this.
Oh, I just know that this is a 1 hour long picture. They often make B-side songs in their units, but title tracks is all of them. 5, 6, 7, let's get it! Okay, members is Coops, Choi, Songjul. Coops' name is so complicated. 1995, leader, I know, main rapper, I know, and some vocal. 오히려 그때가 더 냉정하고 좀 싸우기도 많이 싸웠던 것 같아요, 회사랑. 이해를 하죠. 정말 100% 이해를 하는데, 아, 이런 말 해도 되나? 회사보다 멤버들이 우선이니까요, 저한테. 네. 지금부터 손에 불날 때까지 박수. It's a demo, give it up. Oh, I don't know this. What is this? Camel. Ever since I left the city. 손을 강의사 손을 어우 Going 17. Hi. How much? Money. 와 오른쪽 이 거의 낙타야 저 형. 안 들려. 아 그냥 저기 보는 거야 지금 저. 저기 보는 거야. 디톡스한 거 소용 없을 것 같아. 아 저기 보는 거 같아. 본체는 그림자의 말이 전혀 들리지가 않아. 전혀 들리지 않아. 저 형이 우리를 쳐다보는 것 같으면 절대 우리가 보이지 않아. 와, 옆에 나는 전혀 무섭지 않지만 절대 우리가 볼 수가 없어요. 진짜 무섭냐, 왜 제가. 힘들기도 하고 형이라서 힘든 것도 있는 것 같은데 모든 이제 아이돌뿐만 아니라 이제 사회에서나 아니면 많은 곳에서 일을 하시거나 아니면 학생인데도 뭔가 어떤 자리에서 리더를 맡고 계신 분들도 있잖아요. 힘든 부분은 아무래도 커뮤니케이션이 가장 제일 힘든 것 같아요. 누군가를 한 명을 더 많은 사랑을 줄 수도 없고 똑같은 사랑을 주면서 똑같은 배려와 똑같이 품어줘야 되는데 그런 부분에 대해서 가끔 힘들 때도 있는 것 같고 뭔가 저 또한
제 성격과 제 생각을 가지고 있는데 양보를 해주고 멤버들의 얘기를 더 들어주고 그다음에 이 얘기를 가지고 나와 생각이 조금 달라도 회사와 조율을 해야 되는 부분도 조금 힘들어 했었던 것 같아요. 좀 많이 뭔가 분명히 동생들 생각하기에 아 쿱스 형이 뭔가 혼을 낼 것 같은데 라고 생각이 들 때쯤에 한번 그냥 눈 감아주고 한번 보다듬어주고 이렇게 괜찮아 그럴 수 있어 라고 말을 해주는 게 제 나름대로의 그냥 배려 그 다음에 풀어준다라는 진짜 최고야. 장신 세븐틴의 로키. 이 패턴 아니라고? 알았어요. 어쩔 수 없어요. 그냥 보세요. 아 그래요? 기분 좋아. 와. 수고한 거는 쓰도록 하겠습니다. 제가 그냥 댓글랑 교환. 아, 네, 세 개. 오케이 그. 괜찮아 사랑하기 때문에. 어떻게? 야 준영, 야 준이 무리수 크게 뒀다야. 와. 야 준이 무리수. 준영 지금 지금 몇 분 남았어요? 어때? 어떻게 사기치고? 말 안 해도 사기치잖아. 형 인생 왜 이렇게 사기치는 거야? 재밌잖아. 왜 이렇게 인생을 사기쳐? 해봐 한번 보여줘. 안 사줄게. 혼자 해봐. 한번 해봐. 진짜 가만히 있자. 아 이. 와. 돌아가요. 와. 대단하다. 1점. 와. 와 천재 천재. 와. He's like the big young of that group. It's fine if I'm not caught. 디노 누구 얘기? 민? 디노 누구 얘기? 정한이 형. 디노 누구 얘기? 아이고. 여기가 여기까지. 디노 정한... 누구 얘기? 정한이 형 얘기. 예. 이렇게 꼭 시켜요 또. 디노야. 어? 디노 누구 얘기? 아이 자꾸 왜 그래. 그래서 빨리 대답. 디노 누구 얘기? 아이, 너무 많이 불어. 정한이 형 얘기. 아. 생일 나한테 해주고 싶은 말 있으신 분? 덕담? 한 명씩 덕담? 자, 다섯 글자로. 어, 오자, 오자. 오자, 오자. 정한이 형, 정한이 형. 정한이 형부터. 정한이 형. 넌 항상 애기. 아, 맨날 애기야. 형, 이제 11살 때 애기 아니야, 진짜. 아니야. 나 이제 고3이야, 고3. 고3이어도 애기야. 형, 티니 어때? 티니 어때? 너무 유아틱하시네. 아직 애기라서. 맞아. 아니에요. 다리를 걷어, 다리를. 아니야, 아니야. 아니야, 형. 나 준아. 아이. 에이. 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 자, 그럼 우리 셋이 들어가자. 그래. 저기까지만. 아니면. 귀여워, 애들. 어떻게 저렇게 놀지? 신났어, 신났어. 진짜 잘 봤나 봐. 우지랑 번호이 저거 하고 있는 것도 웃겨. 그래서 힘든데도 계속 하자고. 와 살렸어 살렸어. 야. 아 오케이 오케이. 준이 너무 좋아하는데. 맞아. 절약형 스탯인가요? 몸이랑 몸을 같이 풀어야 돼. 네. 야. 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 야
못 풀게. 55만 루피. 어. 마할. Is that in? 비싸요. 깎아주세요. 필리핀어. 마할. 마할. Expensive. 마할이래. That's 마할. Filipino. 마할. 가시무라. 가시무라. 가시. 뭐라? That's Filipino. Cheap. 드림아카시. 가는 거죠. That's Indonesian too. 아, 이게 좀 풍정이 가능한 거죠? 55만 루피. 마할 마할 아 마할 아 아 오케이 오케이 마라 마할 마할 와 진짜 파이브 하하 no please 나인 나인 Nice. Okay. Thank you, thank you. 아, 형 흥정했습니다. 아, 여러분 이제 이렇게 마할에 성공했습니다. 여러분 마할 꼭 외워가세요. 아, 마할. 아 비싸다. 네, 저 흥정. 절대 없던 걸 알면서도 끊을 수도 없어 yeah. 이렇게 너를 위험해 Online, offline, 모두 도배 세상에 우리의 Bright of Bright 자 어쨌든 아 정말 너희들과 첫 만남부터 굉장히 임팩트가 있어서 굉장히 좋네요 승강 들었어? 임팩트를 임팩트잖아요, 쌤. 임팩트. 역시 조슈아. 역시 달라. 발음을 제대로 해야죠. LA에서 왔다며요. LA에서 왔죠. 제가 LA에서 왔거든요. Let me introduce myself. My name is Joshua Hong. And I lived in America for 19 years. Oh, you too? Why. Yeah. Wow. How about you? Oh, me too. You too? Yeah. Wow. Oh, yeah. Nice to meet you, bro. 하는 거야? 신발하면 힘들어. 진짜 그거 보여. 형 그거 보여줘. 지랑이. 아 좋아요 좋아요 좋아요. 아 좋아요 좋아요 좋아요. 아직 안 아직 안 찍었어요. 아직 왔어 아직 왔어. 아직 시. 어 예 예 예. 아 왜 프리스타일 댄스 치켜? 진짜 왜 시키는 거야? 아 좋아요! 춤 왜 추는 거야? 오예 오예! 후! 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 Kane V app Yeah Like a map In my heart From the start You were there I don't know where Can you share? 하늘 보리 I'm so sorry But don't worry Don't worry 나는 from LA 많이 사랑해 주세요 J-O-S-H-U-A Spells Joshua Joshua 함께라서 깊은 숨나무 울고 싶지 않아 우 Sunday morning rain is falling Still some covers share some skin. Sunday morning rain is falling. Still some covers share some skin. 마음이 넘으면 너에게 어려워.
예쁜 기억 속에 우리들 모습은 Sunday morning. Hey, drink water. Drink water. Not might not get tomorrow. Alcohol. Yes. 가자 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 조슈아. 아 조슈아. 아 나. 가자. 저기 저기 유정아 유정아. 아 유정아. 조심해. You're in trouble. You're in trouble. You're in trouble. You're in trouble. Oh, 유정아 큰일 났어. 넌 끝났어, 유정아. Hey, what is that? 굉장히 인사하고 싶은 친구 있어. 누구? 누구야? 아빠! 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 자, 여러분. 내 니를 줄 알았다. 내가 니를 줄 알았다. 신경한 아들이에요. 아빠를. 자, 옛날에 아기 때 진짜 똑같으셔봐. 오! 진짜 똑같지. 야, 애기 땐 진짜 똑같다. 아, 그러네. 아, 근데 애기 때. 아니, 이때 연문 아니야, 연문? 야, 자다니 너도 연문 출연했었어? 어, 연문. 연문 나와서 전자다니. 아, 아역배우 출신이야? 어, 너, 야, 넌. 여러분, 경기 시작! 순철정한 지수준이 수령원우 지훈명호 민규성민 승관 한솔창 짝짝짝짝 There's too many things 잠깐만! 아 쭈욱! 어디서? 와! 최강한 발재간 눈꺼풀이 굉장히 무거워. 빨리 하고 집에 보내야겠어. 네. 나는 뭐야? 나나고 불었어요. 아 여기 저 친구 이름이 문하던데 문하던님은 아 생활을 뮤지컬로 한다고 적혀있네요. 맞습니다. 하 안녕하세요. 저는 중국에서 온 문준휘요. 저 친구가 시키면 굉장히 잘해요. 그래서 저희 이제 오디션에 나오셨나요? 없습니다. 왜 나오셨나요? 저는 심심해서 왔습니다. 심심해서 왔군요. 난 머리 있어야 돼. 머리. 머리 쓰면 약간. 우리만 옷을 안 벗었다? 다이요? 우리만 옷을 안 벗었다? 다이요? 아 근데 저기는 아 근데 또 하하로 가자. 하하는 왜? 하하 춥잖아. 하하 하하 이제 쟤 자고 있고 나 액 뜨거운 거 나오잖아? 던질 거야? 같은 주문 멤버라서 지금 아 진짜? 아 가만히 있으니까 나도 가자 이거지. 아이폰 차이나! 한쇼방
한쇼방. 오오오 잘한다. 어? 세번째. 세번째 쉬워요. 네. 아 어렵지 않아요 생각보다. 吃不到不吐葡萄皮，不吃葡萄倒吐葡萄皮。 吃不到不吐葡萄皮，不吃葡萄倒吐葡萄皮。 我爱你，我爱你。吃葡萄，不吐，不吐葡萄皮，不吐葡萄，不吃葡萄，不吃葡萄，倒吐，倒吐葡萄皮，不吐皮。 오 잘했어 잘했어. 어려워요. 아 잘했어. 신호등만 꺼내면 맛있는 가게 있어. 찍어. 얘 우는데? 어머니. 고기 드셔야죠. 고기 드셔야죠. 어? 왜? 왜 위험한 사람 있어? 보내 죽으라 그래. 찍 계산은. 아이 할머니. 이래도 찰스. 이게 할아버지 할아버지도 그만 할아버지 할아버지도 그만하고. 바닥을 clap clap 기분 좋은 날 기억하자 사진 속에 담아 지금부터 손에 불 날 때까지 박수 I think I'm losing my mind trying to stay inside the lines Finally you found yourself a friend Then you run him over Ever since the start I saw the So predictable You're an animal I need to write this down Guys, I'm Hoshi. They call me Tiger. 이렇게 막 좋아하는 편은 아닌데 이게 햄스터 이거고 이거는 개. 개. 호랑이 나요 오면. 호랑이 이렇게 가르칠 때마다 왜 이렇게 표정 귀엽게 하는 거예요? 제가요? 자. 언제가. 손 보이지? 손 보이지? 손이 이렇게 된다고. 왜냐면 아 미안 죄송해요. 눈이 너무 짧아. 만약에 캐릭터 바꾸면 승관이야겠다. 아 다음 멤버 승관 씨인가요? 아 네 미안해. 인상공사 갔다 오더라고. 아 이제 촬영하잖아. 두께 빼야지. 그래서 무릎만 드는 거야. 높이는 그대로. 아 발끝만. 20번. 오 진짜? 진짜 힘들겠다. 이게 어디? 내가 저렇게 꼴불견인가? 아 네. 보아 너 예능인 거 알지? 아 승관 씨가 오늘 기분이 굉장히 좋으시네요. 아 이렇게 해서 못. 아 뿌랑둥이 승관아, 넌 역시 핑크가 잘 어울려. 역시 리본은 뽀랑둥이지. 일단 5년 동안
고생했고 이 아디다스 네이비 모자가 널 더욱더 빛내줄 거야. 승관아, 예능 네가 잘 이끌어 나가잖아. 항상 화이팅이야. 화이팅. 야, 지금 들어가면은 찾았어요, 안 찾았어요? 이거 물어보고 그냥 끝이니까. 아닌데, 호시야, 의심되는 사람 물어보는데. 그니까. 그러니까 그거. 오, 약간 뭐지? 야, 이거 마시스였어. 아, 뭐지? 마시스였어. 의심되는 사람이 의심되는 사람 마피아니까. 너 마피아니까. 마피아한테 물어보지 않을 거 아니야. 마시스였어. 뭐 급수 죽어볼래? 어디 뭐 우지 죽어볼래? 급수 찾아갑니다. 오케이. 네, 골랐습니다. 얘들아 빨리 찾아. 와. 태양을 피하고 태양을 싶어서요? 피하고 싶어서 혹시? 뚱두둥둥 뚱두둥둥뚱 나도 민규야! 뭐야? 얘 가끔 무서워. 의심하고 있었어가지고. 야, 나 진짜 명백하게 생각났어. 뭐? 저번에 우리 마피아 할 때 민규가 저번에 나랑 해가지고 그때 마피아가 아니었었잖아. 근데 제가 큰 활약을 했단 말이야. 그래서 제작진분들이 내가 봤을 때는 명분을 만든 거야. 쟤를 이번에 마피아에서 네가 성공해라 하고 어때? 어때? 오, 그 추리 나도 약간 인정을 하겠어. 이거 거의 강요 아니야? 괜찮지? 일리 있어. 형 무서워. 좀만 붙여줘. 좀만 붙여줘. 넌 내 기억을 지워야 돼. I'm poison. I know I can't take it no more. 잊혀진 것에 대한 익숙함, 나의 미숙함, 나의 의구심 속에서 피어내. 머릿속 trauma. 내가 살아있는 이유가 도대체 뭘까? 불어붙어서 추진력을 얻고 나면 제일 먼저 baby. I'm so gonna. 안 하면 돼. 뭐가 그리 걱정돼. 미꾸라지처럼 일부가 날 괴롭혀. 애석해도 어 난 그냥 노래할 게 아님. 더 갇혀버려 내 트라우마에 정신이 비폐해지면 스스로 땅굴을 파 더 깊어지네. 그럼 뭐 어쩌라고 아끼는 것도 방법이라고 아무리 한번돼. Yeah. Yeah. 더 깊고 더 깊게 스스로도 찾지 못하게 이 트라우마의 끝이 어딘지 나조차 몰라. 잡아줄 손이 필요해. 같이 놀아보자 힘이 가득하지. 난 괜찮아. 안 괜찮아. 너 보고 싶지 않아. 두려워. 제발이 없는데 어떻게 해. 난 너무 살아. 자니까 너는 니 너띠 너무 잔디 밭에 제대로 된 엉이 짱. 내 눈에는 너뿐이야. 누가 있습니까. 영이 없는 철수같이 어떡해. 머릿속에 가득 할 말이 많은데 내가 지만 좀 멈춰. 시작. 아 오! 똑같아, 똑같아! 들리신다면, 호시한테, 어, 너 오늘 좀 예쁜데? 라고. 야, 너 오늘 좀 예쁘다? 당연하지. 내가 되게 예쁘잖아. 넌 날 건들지 마. 야, 넌 날 건들지 마. 나 전원우야. 야, 나 전원우야. 야, 넌, 나 권순이 형이야. 전원우 복덩어리! 어쩌라고. 너 복덩어리! 어, 너 민준이 모르죠. 얘 누구야? 어, 얘 누구야? 예? 여자친구야? 소리가 뭐가지? 그럼 나는? 너도 여자친구지? 장난하냐? 내가 하는 게 장난 같아 보여? 마음에 안 들면 가? 너 저런 자식이다 이제. 이럴 땐 미안하다고 하는 거야. 아, 이럴 땐 미안해. 맞아, 여자들 그래, 여자들 그래. 맞아. 나는 살면서 미안하단 말을 해본 적이 없어. 야, 잘한다. 후회 안 할 자신 있어? 장난 아니다. 후회? 그게 뭔데? 너 진짜 나 안 좋아했구나. 미안하다. 난 처음부터 그런 마음 없었어. 졌어. 처음 먹방이네. 처음 먹방. 테이스티. 테이스티 뭐야? 아무래도 떡볶이가.
지금 전원으로 복덩어리에 푹 빠졌네. 아. 할 수 있어, 슈아야. 알겠어. 아, 못해놓으세요. 아이고. 아, 못해놓으세요. 아이고. 야! 아, 못해놓으세요. 아이고. 야! Taller than me. His group members are just giants. Goodbye. 내가 진짜 좋은 사람이 생겨 혼자 끊기고 하나 둘 셋. 뿌잉뿌잉 아유 귀엽다. 뿌잉뿌잉 아유 귀엽다. 네 그럼 문제 내보기만. 폭풍 애교 호루룩 우지 애교 많이 사랑해주세요. 큐. 하나 둘 셋. 둘셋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 둘
센 척!
그런 걸까 봐 너를 잃어 힘든 나쁨보다 내가 몰랐던 네 모습이 날 더 외롭게 만드는 걸 Hello baby 힘들었나요 용서해요 이제 내 손을 잡고 늘 영원토록 I'm sorry. 아이 몸에 있지 왔잖아. 아니 그러지 않았어. 한번 밥 배고파 밥을 좀 빨리. 아니 그때 밥을 했는데 안 먹는 게 누구야? 아이 아까 먹어. 그만 좀 하세요. 아이 할범. 아이고 할범. 아니 이렇게 이렇게 눈 오는 날 5,000원이니까 기분이 어때요? 아이고 내 생에 당신을 만나서 이렇게 처음 5,000원 오니까 아주 기분이 좋아요. 아이 저도 당신이랑 5,000원이니까 정말 따뜻하군요. 아이고 여보. 아이고. Everyone, nice to meet you. My favorite food is pizza. What's Have your, a nice day. What's your name? I'm Diego. Yeah. 우리 방금 우대하고 왔어요. Oh, hey. 너희 긴장했어요. Oh. 지금 매우 긴장한 것 같이 보이는데 나는 긴장 안 해서요. 약간 쌀쌀하게 하세요. 오케이. Check. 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 Yo. Check. Check. 기대 좀 해줘. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. Microphone 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. Microphone check. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. 난 박자를 꼭 놀아서 그래서 난 아무렇게 난 랩을 하고 너 정말 랩을 못하는 것 같아 난 그냥 랩을 하고 너는 그냥 집에 가서 그냥 바로 집에 가서 그냥 자 제발 그냥 자 제발 자 얼른 가 하는 걸 고 조슈아 너는 나보다 랩을 못해 난 너보다 랩을 잘해 보관 TV 제발 랩을 달라 나도 먹어 우리 같이 먹어 우리 먹어 같이 먹어 항상 먹어 먹어 항상 비디오 좀 올려줘 조금 올려줘 먹어, 우리 같이 항상 함께 하지 우리 언제나 I hate to watch that. That's that moment. Thank you. 몰라서지 말고 아무 말도 듣지 말고 그냥 내가 끌리는 대로 말하면 시작해요 상고하고 놀아요 Snapshot 그 웃음 담아내 고픈 너의 모습 그대로 셔터눌러 다시 필름을 감아 사진 써 그것도 거슬러 봐도 너의 미소 현장에 내 인생을 그대로 쉬 테이스티 뭐야 아, 치킨이라는 단어도 있는데 굳이 들고 싶어 오징어 여러 뭐예요? 나 있잖아 테이스티 뭐야 잠깐만 진짜 대화를 부탁드립니다 뭐야 뭐야
펀드는 저희 캐럿들이 다이아몬드입니다. 네. 자, 민규 씨 저는... 계속 이런 식으로 진행하시면 발언권 안 드립니다. 백화점을 가면 쭉 가면 민규 있어. 진우야 거기에서 천천히 가 천천히. 야 잡을 수 있어 잡을 수 있어. 진우야 진우야 앞으로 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 그대로 앞으로. 야 왼쪽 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 오른쪽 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 야 뭐야 뛰면 안 되잖아. 어 뛰면 안 되네. 아야 뛰면 안 돼. 김민규 스윙이에요. 내 지갑인데? 이게 민규 씨 지갑입니다. 네네. 헤딩을 못 사는 거죠. 벌써 잃어버렸어요 지갑을. 이게 제가 이걸 차면서 죽은 거거든요. 잠깐만요. 이거는 조건과 관련이 아니니까 이거. 아 절도가 아니에요. 제가 놓고 온 거를 주셨어요. 네. 어디 놓고 갔어요? 차면서 놓고 왔어요. 뭐 하시는 거예요? 주세요. 아니 아니. 근데 원래 지갑 주워주면은 정당한 그 대가를 줘야 돼. 아 그쵸 그쵸. 그거 지갑의 절반 값까지 청구할 수 있대. 가져. 오 멋있어. 어, 고마워 고마워. 어쨌든 민규 씨가 추위를 많이 느끼시잖아요. 그래서 패딩. 왕눈이. 자, 얘네 다 뛰는데? 얘네 뭐야? 야, 테시스 100m 달리기에. 안 뛰었어. 뛴 거 아니야. 야, 기린처럼 간 거야. 왜 운데? 아, 생각해. 더워. 에어컨을 틀어도 더울 거예요, 여러분은. 왜냐면 여러분 극심한 더위를 느끼기 때문에 뭘 해도 덥습니다. 어떻게 하실 겁니까? 할 게 없어요. 하지만 저희는 엄마와 함께 이불을 덮고 어머니와 고구마를 먹으며 그게 살 돈이 뭐... 없어. 뭐요? 그러면 어때? 아, 같이 갈 거야? 야 이거 나무야 나무 부터 제대로 일렉트로닉 프로그램 아 죄송합니다. 간에 있다면 간밖에 보지 못합니다. 아, 그리고 간 보지 마십시오. 의사가 아닌 이상 비둘기를 살게 되면은 겁이 없습니다. 어, 그 생각하니까 민규는 비둘기가 못 되겠네요. 그러니까 고소공포증이 네. 있잖아요. 맞아. 우리 팀으로 오세요. 비둘기가 되면 고소공포증이 없는 게 민규지 너는 민규지. 아 둘이 너무 잘 어울려요. 너는 민규지. 제 커플 이름은 큐거든요. 큐. 아 큐예요? 민규지는 뭐예요? 민규지. 너는 민규지. 아 좋은데요? 자 시장 높이 135cm. You are my honey bun sugar plum pumpkin pumpkin. You are my sweetie pie. You are my 멀리 날려보자 하늘 위로 나의 우주 하나비라니와 달에 보태우너 가사나이 하하하하 20번 더 하하하하 이것은 What if forever 기쇼사 잊지 낫대 건지 까란 건지 흔드는 수는 무슨 뜻일까 Tell me about it 눈을 감아 볼래 숨 쉬어 볼래 내가 나를 속이지 않으면 방황하고 나 슬퍼하지 않아야 Yeah oh. 感谢大家们的支持，我们获得了这么好的成绩，以后也会继续努力的。 Thank you.
수리가 너무 예뻐가지고. 너 더 예뻐. 아, 왜? 너 술 안 나는데. 술 안 나는데. 나. 잘 들어, 잘 들어. 저는. 알겠어, 여러분. 정말. 아, 미안. 기억해요. 분명히 문준인데 네. 지금 동명이인지 모르겠는데 문준이 나와주세요. 문준이가 있다고? 아 자고 있는 것 같은데요? 야, 어, 저거 안녕 조건님 어, 옛날 생각난다. 저 문준이 아, 자는 어, 저 문준이 사는 거. 저분이 문준인가? 준아 일어나. 와, 와, 안녕하세요 여러분. 어, 뭐야 뭐야? 아, 저희는. 아니 죽은데 아니 아 이게 까불이에요 까불이 까불이네 야 실질 쉬질 않네 어. 아니 직업이 까불이긴 네가 마지막이잖아 마지막이잖아 후담 I don't get the inside joke 야 명호 반칙! 명호 반칙아! 명호 반칙! 어? 호시 형! 호랑이다 호랑이! 어 호시 씨입니다. 아, 호시. 어? 아, 호시. 어, 야. 감독님 혹시 메인 카메라 어떤 거야? 어 메인 카메라. 아니 또 예능! 어 예능신! 뭐라고 좀? 아 예능신! 어, 한쇼님 최근 나오는 제 분위기 띄우고 있는 성관 어떻게 알까요? 패션 스펠링? F-A-S-H-I-O-N Oh, man. Smart man! Oh, man. Smart man!
아 베리 베리 스마트. 네, FASHTION 아니에요? T 아니죠. T 맞아요. 그럼 패스트 천. 네 이때. 어 잠시 우리 둘밖에 없지. 올라 올라 저기 올라. 네가 날 죽여 씨야. 네가. 안 미안할게. 안 미안을 해야 돼. 시민을 죽인 거잖아. 다리를 다쳤었어요. 그래서 국무실을 못 찍었는데 그때 형들이 그리고 멤버들이. 무공 진짜 열심히 하잖아. 턱걸이 하나도 못 한다. 승관이 혹시 말할 때 손버릇 이거 뭔지 알아? 아, 아, 잘못했나요? 아, 아, 좀, 아, 좀, 들리겠어요? 승관, 손버릇 이거, 이거 뭔지 몰라, 이거? 그니까. 어, 맞아, 맞아. 약간 손. 일단, 이제 승관이가. 오, 생각보다 잘 참는다. 아, 잘 참는다. 몇 번. 야, 건호 씨, 너 와봐. 내가 너보다. 그 춤을 추면서. 제주도 사투리로 가요도 가능합니까? 바로? 인순이 선배님의 아버지를 제주도 사투리로 바꿔서 보여드리도록 하겠습니다. 혼자 소롱을 하고 혼자 미워도 허몽 그대가 어? 갑자기 수나미가 몰려오네요? 오 마이 갓 어? 갑자기 수나미가 몰려오네요? 오 마이 갓 오 마이 갓 진짜 이뻐. 하이 얼로. 하이 얼로. 준했어. 목소리로 부드럽게 날 녹여줘. 위로 지나 상무 베이스 봐봐 나와 다져 나와 You know that I believe ya 우리랑 해 Give it away give it away 살짝 답답해진 너의 같은 질문 몇 번의 불이해 딱 바로 답은 정해져 있는데 날 보면 싹 다 잊어버리네 딱 말이 나오고 넌 바로 또 당황한 표정을 보이네 왜 우리 버시지만은 않은 이 향이 느낌을 즐기 사랑해서 사랑한다는 말이 부족해서 그 어떤 말을 꺼내봐도 루토신지 대기로 가라 Falling, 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 yeah 맞아 멋진 남자 되고파 fitness 끄는 것 같아 너가 나의 모든 의문점에 대한 정답인 것 같아 Your love in my head 넌 달콤하게 나의 눈에 띄네 yeah 아쉬워지네 지금 너가 들어가 내 눈에는 영양 좁아 보면 표현을 못했어 용기가 부족했어 사랑이란 말을 조금이라도 빛이 같다면 너를 처음 본 날 그때부터 지금까지 달리 버플로 버플로 직진들이 봐도 올라가 둘을 타 이대아 이건 히트다 빨간색 좋아요. 자, 뭐 약간 체육복 같기도 하고. 네, 안녕하세요. 오늘입니다. 고잉세븐틴 채널에 들어와 봤어요. 고잉세븐틴? 네. 아 근데 지금 저 빨간색 글씨로 써가지고 나 지금 하나도 안 보여. 아, 내가 너한테 맞춰야 되니? 벗어요. 안경을 벗어요. 컨셉이에요, 레옹. 내가 벗든지. 빨간색이 안 보인다고. 어느 형이 안 보이는 게 아니라 칠판이 안 보인다고. 검은색으로 써주시면 나는 목만 떠다니네. 오늘도 목만 떠다니는 거 아니야? 검은색으로 써주시면 정말 감사하겠습니다. 한 마리 한 마리. 안 돼, 안 돼? 아, 놀랐어.
왔다 저기. 와! 어 또 왔어. 또 왔어. 뛰어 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 뛰어. 대리 망했지. 와! 어 저기도 있어. 여기 이 선물을 가지고 가렴. 안녕. 잘 가. 좋아. 와. Traditional mung bean pancake. Traditional mung bean pancake. Let's go. 그냥 아, 가만히 아, 있을 아, 상황은 아닌데 I wanna be a mung bean. 나보다 범우가 노래 참 잘하는데. 그걸 내 선택? 어, 너가 해. 오케이, 갈까요? Yes. 네, 연습 한번 해볼게요. 네. 잘 지냈어요. 사랑은 내게 다른 게 아니고 사진 속 우리의 웃음이다 24 hour 이 쇼사 이제 다 돼 close up 다 돼 태양 위로 어떡하지? 꾹꾹깎아 꾹꾹깎아 큐까 오랜만에 혼자서 이렇게 열게 됐는데 아 뭐 씨 아니 왜 그러세요? 오랜만에 제가 고이쌤들 딱 첫 화면을 맡았어요 지금. 어 지구야. 어 아야 요즘에 노래 많이 부르던데? 그치 요즘 내가 노래 꽂힌 노래가 하나 있어. 어 뭔데? 그대 내 품에라는 그거잖아. 그대 그대 어디 트로트 노래인가? 그대 24 hour 이 쇼 사이트 다 돼 아니라는 거야? 네. 야, 백기로 완전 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 완전
게스트인데. 아니 이제 진짜 장난이 여기서 다 끼고 있었는데. 캐스트한테 한 마디 하고 죄송하다고 하고서 끝나는 걸로 하자. 다음 무방에는 제가 제일 말을 많이 해야 되겠다. 알겠어. 그러면 캐럿한테 말을 인사하고 끝내자. 안녕. 안녕. 야, 수고하셨습니다. 뭘 끝나 지금. 이제 반도 안 돼. 이럴 줄 알았어. 야, 너 그 노래 끝나자 2분 됐어. 나 얘가 진심으로 사과하는 게 너무 웃겨. 아니, 죄송합니다. So, that was all. Did you guys enjoy the video? If you did, make sure to like and subscribe. Also, thank you so much for 100 subscribers. It really means a lot. If there's any group you would like us to make a guide for, please comment it down below. Thank you for watching. Bye. That's it. Thank you for watching my reaction 17. Don't forget to subscribe, like, and comment. Bye.